আপুনি চাই আছে লাইভ আর শিলচরৰ বৰখলাত ভূমিকেন্দ্ৰিক বিবাদক লৈ টয়াময়া ৰণ প্ৰায় 20 জনক লোক আঘাতপ্ৰাপ্ত হৈছে এই দৃশ্য আপুনি দেখিছে তাত জাঠি জুং লৈ দুটা ফয়দৰ লোক উদাহৰণে পছন্দ মারপিট হাতে হাতে লাঠি জুং মারণাস্ত্ৰ আৰু অস্ত্ৰ হস্ত্ৰ এই ধৰণে আৰু দুই ফয়দৰ এই ভয়ংকৰ মারপিটত আহত হৈছে প্ৰায় 20 জনক লোক সকলো আহতসকলক চিকিৎসালয়ত লৈ যোৱা হৈছে ইয়াৰ ভিতৰত আছে কেইবাগৰাকীও মহিলা আসলতে এডোখৰ বিশেষ স্থান বৰখলাৰ বুঢ়ী বাইল আৰু এই বুঢ়ী বাইলত উচ্ছেদ কৰা হৈছিলে কেইজনমান লোকৰ মাটি দখল কৰি আছিলে কোনো কোনো লোকে আৰু প্ৰশাসনৰ ব্যৱস্থাত উচ্ছেদ হ'ল কিন্তু তাৰপিছত সেই উচ্ছেদিত পৰিয়াল উভতি আহি এই ধৰণৰ এটা কাজিয়াৰ সূত্ৰপাত ঘটিলে এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ শিলচৰ সাংবাদিক অনিৰুদ্ধ লস্কৰ সৈতে অনিৰুদ্ধ কি হৈছে বৰ্তমান পৰিস্থিতি কেনেকুৱা অত্যন্ত ভয়াৱহ তাৰ কিছু দৃশ্য হাতে হাতে লাঠি লৈ ওলাই আহিছে হয় গীতাশ্ৰী এই ঘটনাটো যোৱা বছৰ ছেপ্টেম্বৰৰ 23 তাৰিখ 2003ৰ 23 ছেপ্টেম্বৰত কোৰ্টৰ অৰ্ডাৰৰ পিছত 15টা পৰিয়ালক উচ্ছেদ কৰা হৈছিলে কিয়নো সেই জমিখন প্ৰয়াত আব্দুল জব্বাৰ বৰবুৰীয়া আব্দুল ৰাজাক বৰবুৰীয়াৰ জমিখন আৰু তাৰ পৰিয়ালক দি দিয়া হৈছিলে এই যোৱাকালি যেতিয়া এই তাতে এই স্থানত माननीय मुख्यमंत्री के नेतृत्व में वाणिज्य और निवेश अवसरों को उजागर करने असम के उद्यमियों के बीच नेटवर्किंग के निर्माण के लिए 2023-24 के परिणाम उन्मुख कार्यक्रम की एक श्रृंखला आयोजित करने की एक प्रमुख पहल की है। इससे आसियान और अन्य पड़ोसी देशों के साथ अच्छे संबंध तथा शिक्षा के सीमा जागरूकता आदि क्षेत्र में संबंधों में मजबूत करेगा। इस उद्देश्य को ध्यान में रखते हुए सरकार ब्रह्मपुत्र मेकांग व्यापारी और निवेश मंचों पर परियोजना के लिए अपने क्षेत्रीय भागीदार के रूप में मेकांग संस्थान के साथ सहयोग पर चर्चा कर रही है। एकीकृत परियोजना का उद्देश्य क्षेत्रीय एवं वैश्विक मूल्य श्रृंखला के एकीकृत करने के लिए मेकांग देशों के साथ व्यापारिक संबंधों के माध्यम से MSME की प्रतिस्पर्धात्मक को बढ़ाना है। इससे असम में तेजी से आर्थिक विकास के माध्यम से विकासात्मक कार्य में सहायता देनी है। माननीय अध्यक्ष महोदय, मैं अपना यह भाषण सदन के पटल पर रखता हूँ आपकी स्वीकृति। धन्यवाद राज्यपाल डांगरिया अपना भाषण कारण नेशनल इंटर नेशनल গভর্নর ডাঙরিয়াক বিদায় দিছোঁ ইয়াৰ পৰা আমাৰ প্রিন্সিপাল সেক্রেটারি ডাঙরিয়া হৈ যাব। এতিয়া আমাৰ মহামান্য ৰাজ্যপালৰ ভাষণ ইয়াৰ প্রতিলিপি লবিত ৰখা হৈছে, লবিৰ পৰা সকলোৱে পাব আৰু সদন 45 মিনিটৰ কাৰণে আমি হাইটি কৰিছোঁ গভর্নর ডাঙরিয়াৰ লগত, তাৰ কাৰণে স্থগিত ৰখা হয়। আৰু কিছু 45 মিনিটৰ বাবে যিহেতু চাহমেলৰ তাত আয়োজন কৰা হৈছে, বৰ্তমান
আর 45 মিনিটৰ পিছত কাৰ্যসূচী আৰম্ভ হ'ব অসম বিধানসভাৰ কিছু ভাইছো আমি দেখা পাইছো খুব ভাল বাৰ্তা আহিব মোৰ বিশ্বাস ভগৱন্ত মহাপুৰ গুৰুজনাই আৰু মা কামাখ্যা আমাক আশীৰ্বাদ কৰিব আৰু অসমৰ বিকাশ হ'ব উন্নয়ন হ'ব আৰু অসমৰ শান্তি হ'ব আমি হেয়া সকলো অসমৰ ৰাইজে আখাৰে বাচাইছে হেয়া অসমৰ ৰাইজে পাব রাজীব ভবনত মহিলাক অপদস্থ তেওঁলোকৰ জ্যেষ্ঠজনক সন্মান নকৰা আৰু আপোনালোকে মারপিটৰ কথা কৈছে কংগ্ৰেছে মানুহে বিচৰা নাই আজি ৰাইজেতো বিচৰা নাই ৰাহুল গান্ধীৰ শ্ব'টো ফ্লপ হ'ল এখানে যেতিয়া কংগ্ৰেছৰ মানুহে কংগ্ৰেছকে বিচৰা নাই তেতিয়া ৰাইজে ক'ত কংগ্ৰেছক বিচাৰিব ৰেহা ৰূপজ্যোতি কৰ্মীৰ কিছু মন্তব্য কিছু কটাক্ষ সুৰক্ষাৰ কথা কৈছে ৰাজীৱ ভৱনত আৰু এই ধৰণে দেখা গৈছে যে কংগ্ৰেছক ক্ৰোধাৰ সমালোচনা কৰিমুদ্দিন বৰমহীয়া ক্ষমা কৰিব এয়া দেখা গৈছে কৰণাই চাহিয়ে ইউ চি চি কিয় নাই কৰণা চাহিয়ে পেলাই হোৱা চাহিয়ে আমি হো ৰা হৰ ৰাজ্য মে হো ৰা ইয়াৰ মেবি হোগা কংগ্ৰেছে এই ফৰ্মুলাটো নামানিলে গঠবন্ধনটো ভাঙিবই আৰু কংগ্ৰেছৰ খুব মাৰপিট চলিছে বৰাকতো চলিছে নাই তেওঁলোকৰ নিজে মাৰপিট কৰি আছে যুঁজটো বিজেপিৰ লগত নাই বিজেপি গোৱা খবৰ দিছে যুঁজি আছে ইউ ডি এফৰ লগত আৰু নিজৰ পাৰ্টিৰ লগত কালি খানাপাৰাত বিজেপিয়ে শক্তি প্ৰদৰ্শন কৰিছে বিজেপিতো সদায় ইলেকশ্যন মুডত থাকে শক্তি প্ৰদৰ্শন আৰু কি কৰিব বিজেপি মানে 24/7 ইলেকশ্যন মুডত থাকে অধিবেশন হ'ব আমাৰ তৈয়াৰী আছে প্ৰত্যেকটা ঠিক আছে কিন্তু এই যে উইণ্টাৰ ছিজনটো হোৱা নাই তাৰ উত্তৰটো আগতে দিব লাগিব মই ভাবোঁ এই উত্তৰটো আমাৰ প্ৰত্যেকজন বিধায়কে বিচাৰিব লাগে তার বিষয়ে বাদের সেশনের কি হয় কি কার্যপ্রণী হয় এখানে হব লাগে বলে মানে ভাবো আরো আর ইয়া হোজার বিধায়ক রামকৃষ্ণ ঘোষর পড়া করিমুদ্দিন বরভূঞা এআইডিএফর বিধায়কর পড়া কংগ্রেসের কার্যকরী সভাপতি লৈকে আর জাকির হোসেন সিকদার এই মুহূর্ত যেবুর রাম ঠগন দিয়া যেবুর ভাষণ আকো হে একই ভাষণ দি গল আকো হে একই গ্যারান্টি দি গল কিমান গ্যারান্টি মোদী ডাঙরিয়ায় এতিয়াও পালন করবলে আছে কিমান গ্যারান্টি এতিয়াও পালন করবলে আছে তারপর আকো গ্যারান্টি দি গল গতিকে স্পষ্ট কথা এই রাজ্যখনৰ লগত রাজ্যখনৰ জনতাৰ লগত এই সরকারে যিখিনি প্রতারণা করেছে তার বিরুদ্ধে আমি বিরোধী বিধানসভাত বিভিন্ন ইস্যু উত্থাপন করি দেখা গৈছে বিজেপি এনেকৈ সভা পাতি আছে মই অন্য এটা প্রসঙ্গ সুধি সভা পাতিছে মোদী আহিছে তেওঁলোকৰ শক্তি দেখুৱাইছে তেনে সময়ত কংগ্ৰেছত আকৌ মারপিট এতিয়া মারপিট হৈছে হাইলাকান্দিত আমি তো মারপিটৰ কোনো ঘটনা শুনা নাই মারপিটৰ কত ঘটনা শুনিছে মারপিটটো আকৌ শুনাই নাই কত হৈছে ভূপেন বৰা ডাঙৰীয়া তো বৰাক বেলি সুন্দৰ কাৰ্যসূচী পালন কৰিছে হাজাৰ হাজাৰ জনতলৈ আহিছে বৰাক বেলিটো এতিয়া কংগ্ৰেছ গতিকে বৰাক বেলিত কংগ্ৰেছ এটা সুন্দৰ পৰিৱেশ তাৰ মাজতো এইবোৰ কথা টানিব নাপায় নহয় মোদী ডাঙৰীয়াৰ যি গ্যারান্টি দি গল বিগত দিনসমূহৰ গ্যারান্টির কথা এবাৰ সংবাদ মাধ্যমত চৰ্চা কৰক কিমান গ্যারান্টি দিছিল যোৱাকালি কি গ্যারান্টি দিলে গতিকে আহি থকা সময়খিনিত নিশ্চিতভাৱে কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰে ৰাজ্যখনৰ জনতাৰ লগত যিখিনি প্ৰতাৰণা কৰিছে তাৰ উপযুক্ত জবাব আহি থকা সময়খিনিত দিব কোনো ভাবি লাভ নাই যে জনতাই একো নুবুজে একো নাজানে সকলো জানি আছে বুজি আছে সময়ত উপযুক্ত ব্যৱস্থা ল'ব জনতাই কৰিছিল তেওঁলোকে কৈছিল জাতি মাটি ভাইটি ৰক্ষা কৰিব 2016 চনত সেই অনুসৰি যিখন অমিত শ্বাহ ডাঙৰীয়াই যিখিনি কথা ক'লে সংসদত যে ৰাজীৱ গান্ধী ডাঙৰীয়াই সাহস হোৱা নাই আমি অসম চুক্তি ৰূপায়ণ কৰিম আজিলৈকে অসম চুক্তিৰ প্ৰতি ন্যায় কৰা নাই অন্যায় কৰি আছে ঠিক তেনেকৈ ছয় জনগোষ্ঠীক 2016 চনৰ নিৰ্বাচনৰ এমাহৰ পিছতে জনজাতিকৰণ কৰিম বুলি কৈছিল আজিলৈকে তেওঁলোকক অন্যায় কৰি থকা হৈছে দামিনী প্ৰজা আপোনালোকে জানে যোৱা বছৰৰ মাৰ্চ মাহত এগৰাকী আদিবাসী কিশোৰীক এজন বিজেপি নেতাই ধৰ্ষণ কৰি হত্যা কৰিলে তাৰপিছত তেওঁৰ মাকে আত্মহত্যা কৰিলে আজিলৈকে আৰক্ষীয়ে যিজন অভিযুক্ত তেওঁক গ্ৰেপ্তাৰ কৰিব পৰা নাই আমি এই সদনৰ পৰা তেওঁৰ প্ৰতি ন্যায় বিচাৰিছোঁ আমাৰ যিমান বানপানী ক্ষতিগ্ৰস্ত বা অন্যান্য ভূমিহীন বসুন্ধৰাৰ নামত ভূমিহীনৰ তালিকা লোৱা হৈছে কিন্তু তেওঁলোকক কোনো ভূমিৰ অধিকাৰ দিয়া হোৱা নাই
গোয়ালপাড়া আর অন্য কেতবোর জেলার সংখ্যালঘু সকলের যে প্রস্তাব সেইখানে সমূলাংশে নাকচ করে দিয়া হয়েছে। ঠিক তেনেকর নিবন সকলক প্রতি বছরে 5 লাখক চাকরি দিম বলে 16 চনত প্রতিশ্রুতি দিয়ার পিছত আজি 7 বছর পিছতো 1 লাখ চাকরি সম্পূর্ণ করবা নাই। যুবকসকলের প্রতি যে অন্যায় করা হয়েছে এই অন্যায়ের আমি প্রতিবাদ করছো। আর গভর্নর ভাষণত কোনো ধরনের ন্যায়ের কথাই নাই। তেখেতে রাইজর অনুভূতিখিনি বিধানসভাত আহিব লাগে। অকল ঋণ লৈ প্রধানমন্ত্রী ডাঙরিয়া যাওয়াকালি 11,800-600 কোটি টাকার বিভিন্ন ফাউন্ডেশন করেছে। এইখানে কিমান আমার গ্রান্ট ইন এইড দিছে নে আমার রাইজর উপর মাধমার মারি পেলায় ফ্লাইওভারবিল বনায় আছে সেই একটা বৃহৎ প্রশ্ন। আর ঠিক তেক সরকারি চাকরিয়াল সকলের প্রতি সরকারখানে ন্যায় দিবা নাই। প্রতিশ্রুতি দিয়েছিল শিক্ষা বিভাগের গোটাই সমস্যা সমাধান করব, আজিলেক অন্যায় হয়ে আছে। ঠিক তেক মাধ্যমের প্রতি অন্যায় করা হয়েছে। আপনাদের গম পাইছে APSC এজন কব জনা মানুষে আসামরিক সেবাত উত্তীর্ণ হয়েছে। আর ইয়াতক আর দুর্ভাগ্যজনক কথা প্রতি থাকিব নয় যে ভাষা কব নজনা মানুষে অধিকাংশ মানুষে জানে, সকল মানুষে শিকিব লাগে। রাজ্য ভাষা 60 চনের বোধনীয়ম অনুসরি তারপর নজনা মানুষক SC/ST বিষয়া দি পেলায় আমার রাজ্যের প্রতি এই সরকারখানে অন্যায় করেছে। আর ঠিক তেক ঋণগ্রস্ত মহিলাসকলক কৈছিল যে সকল ঋণ মাফ করে দিব। 2020 চনত মাইক্রো ফাইন্যান্সর বিল আনিছিলে, তারপিছতো আজি 3 বছর পিছতো অন্যায় করে আছে। আর এইবিলাকর বিষয়ে আমি কোনো ধরনের আভাস রাজ্যপালের ভাষণত যে নাই এয়া নিশ্চিত, কারণ তেখেতে সরকারখানে যেবিলাক করিব বিচাৰিছে সেই কথাখিনি শ্রুতলিপি অনুসরি তেখেতে পড়ি গৈছে। আর এইখিনি শুনি থাকার কোনো মানে নাই। এনেকৈ যদি আমি শুনি থাকো সদনের সময় অপব্যয় আর জনগণের প্রতি বিরোধী অন্যায় করা হব। সেই গতি আমি জনগণক ন্যায় দিবলে আজি সদন ত্যাগ করেছো। আজি আপনাদের দেখিছে বছরটোত আমার মানে রয়ে আছিল যে সরকারখানে রাজ্যপালের ডাঙরিয়ার মুখেরে আসল ছবি দাঙি ধরব, কিন্তু দেখা গেল যে আইন শৃঙ্খলা পরিস্থিতি একেবারে শোচনীয় রূপ ধারণ করেছে। রাজ্যপালের ভাষণত সেই কথাবিলাক নাথাকি গতিশীলতার কথা কৈছে। আজি আপনাদের নিশ্চয় দেখিছে যে পুলিশের একটা আভিজাত্য আছিল, সেই আভিজাত্য আজি গৃহমন্ত্রী ডাঙরিয়ায় একেবারে নাইকিয়া করে দিছে বলে আমি কব বিচাৰিছো। কারণ সুপ্রিম কোর্টের একটা রায় আছে যে কোনোবা একটা কেসত এরেস্ট করব নকরব সেই কথাটো আয়োগে কব, যেজনে ইনভেস্টিগেশন করে সেইজনে কব। কিন্তু মাননীয় মুখ্যমন্ত্রী গৃহমন্ত্রী ডাঙরিয়ায় কয় যে কোনদিনা এরেস্ট করব কোনদিনা নকরব, যদি কোনোবাই ক্রাইম করেছে এরেস্ট করব লাগে আকো কোনদিনা নকরব আপনার লোকসভা নির্বাচনের পিছত। এই কথাবিলাক আইন হাতত তুলি লৈছে। এক আমার একটা পুলিশের আভিজাত্য আছিল আরক্ষী, তার 99.9% আরক্ষী এতিয়াও আমার নিয়মত আমার চলে, আমার সরকার আছিল। আমি যদি কেতিয়াবা অনিয়মের কথা কও আমার আরক্ষী কেতিয়াও নামানে। আজি 0.1%-র লগত লৈ আরক্ষীক আপনার ব্যবহার করে যদরে রাহুল গান্ধীর উপর অন্যায়ভাবে কেস জাপি দিছে, যদরে ভূপেন বৰা ডাঙরিয়াক আক্রমণকারী এতিয়াও আপনার মুক্তভাবে ঘুরি ফুড়িছে, আপনার আটক করা নাই, এই কথাবার্তাবিলাকে আজি আপনার আইন শৃঙ্খলা পরিস্থিতিতে শোচনীয় হয়েছে। সেই কথাবিলাকেই আপনার যে প্রতিপন্ন করেছে। আজি আপনাদের দেখিছে যে এনে ধরনের কেস দিছে যে আমার যে আমি ন্যায় যাত্রা করেছো সেই ন্যায় যাত্রা বোলে মানুষ মরিলে যে ধারা আহে সেই ধারাটা তাত সন্নিবিষ্ট করে নন মিলেবল দিছে। গতি এনেদরে আপনার বিভিন্ন ধরনের মনে সজা উদ্দেশ্য প্রণোদিত রাজনৈতিকভাবে উদ্দেশ্য প্রণোদিত ধারা জাপি দি যদরে অন্যায় করেছে সেই অন্যায়ের বিরুদ্ধে আজি যিনি ছবি দাঙি ধরব লাগিছিল আজি রাজ্যপালের ভাষণত সেই ছবি দাঙি ধরা নাই। আর সেইহে আমার লিডার অব দ্য অপজিশনে কোয়ার দরে আমি সদন কক্ষ ত্যাগ করেছো। আর রাইজর পক্ষত থাকি রাইজর যেবিলাক স্বার্থ আছে সেই স্বার্থ পূরণের কারণে আমার বিরোধী যে ভূমিকা সেই ভূমিকা আমি এই বিধানসভার মজিয়ারে আমি পালন করিম বলে আমি প্রতিশ্রুতিবদ্ধ। আৰু এটা হয় আৰু এটা নাই চক সেইটো কোনো কথা নহয়, সেইটো আমাৰ জন সেইটো কোনো কথা নহয়। ইয়াত মই সদনৰ আৰু এটা কথা হ'ল যে আৰক্ষীৰ যিটো জনসেৱাৰ্থে জনহিতাৰ্থে বুলি তেওঁলোকে যিটো মুকুট পিন্ধে বা বাহুত পিন্ধে তাৰ বিপৰীতে মুখ্যমন্ত্রী টুইট অনুসৰি মুখ্যমন্ত্রী টুইট আহিলেহে তেওঁলোকে কিবা কৰিব বিচাৰে। ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা নাই। যোৱা 31 জানুৱাৰী তাৰিখে যোৰহাটলৈ আমি ভূপেন বৰা ডাঙৰীয়াৰ লগত আৰক্ষীয়ে মতা অনুসৰি গৈছিলোঁ আৰু তাত আমি দেখা পাইছোঁ তাত আমাৰ ওপৰত প্ৰিভেনশ্যন অফ ডেষ্ট্ৰাকশ্যন অফ পাব্লিক প্ৰপাৰ্টি এই ইয়াত এটা জামিনবিহীন ধারা লগাই দিছে। কিন্তু যোৰহাটৰ কোনো অঞ্চলতে কোনো বেৰিকেড নাছিল, আমি কোনো বেৰিকেড ভঙাৰ কথাই নাই।
তার পিছতো ভুয়া গোচর মুখ্যমন্ত্রী কোয়া মতে তেওঁকে জাপি দিছে আর সেই গতিকে এনে ধরনের কাম করার পিছতো যেতিয়া জয়রাম রমেশ ডাঙরিয়া গাড়ির উপর আক্রমণ হয়েছিল যেতিয়া মহিলা সাংবাদিকর গাড়ির ক্যামেরা কাঢ়ি লব বিচরা হয়েছিল যি সময়ত জামুগুড়ি হাতত আমার ভূপেন বৰা ডাঙরিয়া আক্রমণ করা হল এই গোটেইখিনি ঘটনাক লৈ পেলাই যেতিয়া সর্বভারতীয় পর্যায়ের পর আমার নেতাসকলে টুইট করলে আরক্ষীর দৃষ্টিগোচর করলে আমি বিভিন্ন সময়ত মুখ্য সচিবক সাক্ষাৎ করল ডিজিপিক সাক্ষাৎ করল তারপর আরক্ষী ডিজিপিয়ে কয় কোনো ধরনের ঘটনা হওয়া নাই কিন্তু ইয়ার স্পষ্ট প্রমাণ আছে প্রথম দিনারপ্রাই আরক্ষীয় শাসক পক্ষর সহায় করবলে যে ধরনের করলে ই আরক্ষীর একটা কালিমা হানি দিব। বিরোধী সকলো আমি খাও কিন্তু যেহেতু রাজ্যপালের ভাষণের পিছত কিন্তু যেহেতু রাহুল গান্ধীর উপর এনে ধরনের অবাঞ্ছিত কেস জাপি দিছে ভূপেন বৰা হকর অবাঞ্ছিত এই সরকারখনের একেলগে বহি চাহ খাওয়ার পরিবেশ নাই সেখানে আমি চাহ অনুষ্ঠানটা আজি আমি বয়কট করছি। চাহ অনুষ্ঠান বর্জন করেছে কংগ্রেসের পর আরম্ভ করে শাসক পক্ষরও আমি বিভিন্ন জন বিধায়কর বিশেষ বিরোধী পক্ষের এই যে ভাষ্যবা বাইরত এই ধরনের প্লেকার্ড লো সাজু হয়েছে কংগ্রেসক দেখা গেছে আটাইকজন বিধায়কর হাতত প্লেকার্ড এই ধরনের সাজু হয়েছে। খবরধারা অব্যাহত রাখিম সময়খিনিতে আন এটা বাণিজ্যিক বিরতিৰ। ভারতৰ গৌরব গোটেই বিশ্বতেই ইয়াৰ সন্মান স্ট্রং মানে মাইথন স্টিল। আহা এক্সাম চাম্পাই সোরেনের আজি অগ্নি পরীক্ষা। আজি ঝাড়খণ্ডের নতুন মুখ্যমন্ত্রী চাম্পাই সোরেনের সম্মুখত অগ্নি পরীক্ষা। আজি আস্থা ভোটের সম্মুখীন হব ঝাড়খণ্ডের নতুন মুখ্যমন্ত্রী চাম্পাই সোরেন। আস্থা ভোটত জয় হবলৈ চাম্পাই সোরেনক প্রয়োজন হব 41 বিধায়কর সমর্থনের। ঝাড়খণ্ড বিধানসভা যে আসনের সংখ্যা সেয়া মুঠ 81 আর জে এম এম কংগ্রেস আর জে ডির সমর্থনত 2 ফেব্রুয়ারী মুখ্যমন্ত্রী রূপে শপথ লৈছে মুখ্যমন্ত্রী হিসাবে শপথ লৈছে চাম্পাই সোরেনে। আস্থা ভোটের ঝাড়খণ্ডত আজিরপর দুদিনিয়া বিশেষ অধিবেশনের আয়োজন করা হয়েছে। আস্থা ভোটর পূর্বে নিশা রাঁচি আহি উপস্থিত হলেহি জে এম এমর বিধায়ক সকল হায়দ্রাবাদর হোটেলত তেওঁলোক আছিল তারপর রাঁচিলে লৈ অনা হল। হর্স রাইডিংয়ের আশঙ্কাতে হায়দ্রাবাদলৈ নিয়া হয়েছিল বিধায়ক সকল। চাম্পাই সোরেনে দাবি করেছিল 47 জন বিধায়কর সমর্থন তেওঁৰ হৈতে আছে। কংগ্রেস সভাপতি মল্লিকার্জুন খার্গে কৈছিল যে সোরেনের আছে 48 বিধায়কর সমর্থন। হিমন্ত সোরেনকো আস্থা ভোটত উপস্থিত থাকার অনুমতি আদালতের ফল দিয়া হয়েছে। 31 জানুয়ারীত গ্রেপ্তার হওয়া হিমন্ত সোরেনে 5 দিনের ইডির জিম্মাত আছে। ঝাড়খণ্ড বিধানসভা ঝাড়খণ্ড মুক্তি মোর্চার বিধায়কর যখ্যা সেয়া 29 গৰাকী কংগ্রেসের 16 গৰাকী বিধায়কর বিপরীতে আর জে ডি দলের 1 গৰাকী আছে আর আনহাতে বিজেপি বিধায়কর সংখ্যা 25 গৰাকী। হিমন্ত সোরেনের গ্রেপ্তারের পিছতে হর্স ট্রেডিংয়ের আশঙ্কা জে এম এম আর কংগ্রেস বিধায়কসলক হায়দ্রাবাদের কেবাখন হোটেলত তাত বুক করে হোটেল একেলগে রখা হয়েছিল। আর এই মুহূর্তে আমি ফ্লোর টেস্ট সম্পর্কে অধিক জানি সংযুক্ত হয়েছো রাঁচিরপর আমার সাংবাদিক নিরঞ্জন সিংর হইতে। নিরঞ্জন, ফ্লোর টেস্ট আজ তো ক্যা বতা যা রা হ্যাঁ সংখ্যা কে হিসাব সে কিতনা কনফিডেন্ট হ্যাঁ জে এম এম? देखिए सबसे पहले आप फ्लोर टेस्ट को समझिए। अभी तक झारखंड विधानसभा में 11 बार फ्लोर टेस्ट हुआ है और 3 बार बहुमत साबित करने की नौबत आई है। 3 बार, एक बार तत्कालीन उसमें मुख्यमंत्री मधु कोड़ा थे और जो विपक्ष में नेता थे प्रतिपक्ष में नेता अर्जुन मुंडा उन्होंने लाया लेकिन मधु कोड़ा ने साबित किया है। और पहली बार जो लाया गया था उस समय 2007 की बात है जब मधु कोड़ा उसमें सीएम थे और पहली बार जब लाया गया था उसमें बाबूलाल मरांडी सीएम थे। तो कुल मिलाकर के पहली बार जो बाबूलाल मरांडी को लिए लाया गया था उसमें फुरकान अंसारी प्रतिपक्ष के नेता थे और सरकार गिर गई। आप बात समझिए फ्लोर टेस्ट की। फ्लोर टेस्ट वो एक संवैधानिक प्रक्रिया है जब किसी भी जब नई सरकार बनती है, नई सरकार का मतलब जब नई सीएम बनते हैं उसके लिए एक प्रोसेस जारी होता है और राज्यपाल नई सरकार को इसे विधानसभा में बहुमत साबित करने के लिए उसे कहा जाता है। निश्चित तौर पर जो आंकड़े हैं कुल मिलाकर देखें तो 38 विधायक सत्ता पक्ष के पास हैं। निश्चित तौर पर जरूरत है 81 विधानसभा यहाँ है लेकिन एक विधानसभा जो गांडे विधानसभा है उससे इस्तीफा दिया तो कुल मिलाकर अभी जो सदस्य की संख्या हो 80 है। तो अगर बहुमत साबित करना होगा तो 41 विधायकों की जरूरत होगी लेकिन सत्ता पक्ष के पास अभी 48 विधायक है। तो कुल मिलाकर देखें तो आसानी से
जब राज्यपाल का अभिभाषण होगा 11 बजे के बाद, उसके बाद जो प्रक्रिया होगा, परिचर्चा होगी, चूंकि नई सरकार है, नई सरकार का में मुख्यमंत्री हैं, नई मुख्यमंत्री बने हैं, तो निश्चित तौर पर जिस तरह से लगातार विपक्ष हमला कर रहा है, यानी जो सत्ता पक्ष पर की मेरे पास ये जो आंकड़े हैं वो उसके पास नहीं हो पाएंगे। लेकिन कुल मिलाकर अगर देखें तो 2-3 दिनों से जो प्रक्रियाएं चल रही थी, जो इनके विरोधी खेमे के थे, कट्टर विरोधी बागी कहें, लोबिन हमेने जो संथाल परगना से विधायक आते हैं उनका भी समर्थन मिला, इनकी जो सीता सोरेन है जमा की विधायक हैं उनका भी समर्थन मिला। कुल मिलाकर देखें तो रामदास सोरेन वो अभी शायद जो मेरे जानकार के अनुसार वो दिल्ली में है, यहाँ नहीं है। कुल मिलाकर चमरा लिंडा, तो चमरा लिंडा का भी पता नहीं खोला है। अगर हम बात करें इधर निर्दलीय विधायक सरयू राय का, तो सरयू राय ने साफ तौर पर कहा कि हम सत्ता पक्ष को समर्थन नहीं देंगे। बरकटा के विधायक अमित यादव हैं, वो है निर्दलीय हैं, उन्होंने कहा कि हम सत्ता पक्ष को समर्थन नहीं देंगे। तो कुल मिलाकर उनसे कोई असर नहीं पड़ता, क्योंकि माले का है, RJD का है और कांग्रेस का है, JMM का है, कुल मिलाकर 38 विधायक इसके पास हैं और बहुमत साबित करने के लिए 41 विधायकों की जरूरत पड़ती है। 41 विधानसभा का सदस्य यहाँ है, लेकिन एक रिक्त है, तो 80 पर ही 41 का बहुमत साबित करना है। कुल मिलाकर देखें तो सत्ता पक्ष के मिलाकर के 48 विधायक हैं, तो किसी भी प्रकार का कोई किंतु परंतु नहीं है चंपई सोरेन को बहुमत साबित करने में। कुल मिलाकर के झारखंड की राजनीति, झारखंड विधानसभा का इतिहास देखें तो 11 बार फ्लोर टेस्ट हुआ है, 3 बार विधानसभा में बहुमत साबित करने का मौका मिला है। इससे पहले अगर हम बात करें कि हेमंत सोरेन सरकार में भी 1 बार इसे उनको बहुमत साबित, उन्होंने बहुमत साबित किया। अब देखना है तो आंकड़े हैं JMM के पास, तो अभी 11 बजे तक की ये जो वेट है। धन्यवाद हमें ये सारी जानकारी देने के लिए। और यह आमार होते थे इतिम्य जाना झारखंडर पर संख्यार खेल कि धरणे आए झारखंड मुक्ति मोर्चार नेतृत्वाधीन जी सरकार हाथ संख्या आए और सहज हम सहज हुआ बुली आमार कैसे कि करो जी केगी अकमान विसम्बादी आर समर्थन लाभ करते सतीर्थ कैसे कि आनहते चाल गए 11 বার ফ্লোর টেস্টর এই পরিস্থিতি এটা ঝাড়খণ্ডত উদ্ভাবন হয়েছে বা তাত উৎপন্ন হয়েছে। আর এইবার 11 বজাত ফ্লোর টেস্ট আছে, কিন্তু বর্তমান JMM বা কংগ্রেস নেতৃত্বাধীন যখন সরকার যথেষ্ট আশাবাদী হয়ে আছে বা কনফিডেন্ট হয়ে আছে। আর রাষ্ট্রভোটের পূর্বে আজ ঝাড়খণ্ডত উপস্থিত রাহুল গান্ধীর ন্যায় যাত্রা রাঁচিত এখন সভাত ভাষণ দিব। রাহুল গান্ধীয়ে রাষ্ট্রভোট সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেসের জ্যেষ্ঠ নেতা জয়রাম রমেশে। রামগড় মেয়ে রাজ রুখে হুয়ে থে, রামগড় মেয়ে 1940 মে এক বহুত ঐতিহাসিক অধিবেশন হুয়া থা ভারতীয় রাষ্ট্রীয় কংগ্রেস কা, জিসকি অধ্যক্ষতা মৌলানা আবুল কালাম আজাদ নে কি থি। এক ঐতিহাসিক জগা হ্যায় রামগড়। आज हम रांची जा रहे हैं, रांची में दोपहर को राहुल गांधी जी एक बहुत बड़ी विशाल महासभा को संबोधित करेंगे। वो आज का मुख्य कार्यक्रम पब्लिक रैली ही है, पर आज तो झारखंड में सुबह विधानसभा में मत जो विश्वास मत प्राप्त करना है चंपाई सोरेन जी को वो होगा। देखिए ये 28 जनवरी को नीतीश कुमार जी इस्तीफा देते हैं, 28 जनवरी को ही नीतीश कुमार जी को फिर से CM पद के लिए शपथ दिया जाता है, 31 जनवरी को हेमंत सोरेन इस्तीफा देते हैं, 2 दिन लगते हैं चंपाई सोरेन को मुख्यमंत्री बनाने में, और उनको सिर्फ 5 फरवरी तक समय दिया जाता है कि आप विश्वास मत जीतो। नीतीश कुमार जी को 12 फरवरी तक समय दिया गया है, ये क्यों? क्योंकि BJP का मानना है कि झारखंड में MLA का लेन देन आसान होगा और हम इंडिया ब्लॉक को यहाँ तोड़ेंगे, वो इसमें विफल होंगे। हमारे पास बहुमत है और BJP की जो ऑपरेशन लोटस है वो सफल नहीं होगा। बिहार में भी वो प्रयास की जा रही है कि इंडिया गठबंधन के कुछ MLA NDA में शामिल हो, वो भी असफल होगा। वहाँ 12 फरवरी तक समय दिया गया है, यहाँ सिर्फ 5 फरवरी तक समय दिया गया है। भारत और गौरव गुटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील।